เบิ่งให้เต็มตาซะ ไผว่าอ๊ะอาย เป็นคนมักสร้างภาพ บ่ได้ไปเก็บแท้ดอก กุจอกกุจี คลิปนี้มีหลักฐานมาให้เบิ่งเต็มตา กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่าน มาพบมาพ้อกันอีกแล้ว คลิปนี้เป็นเรื่องราวของน้องอ๊ะอาย คลิปมื้อเช้าเป็นเรื่องราวของพ่อของเพิ่น มามื้อนี้เป็นเรื่องราวของลูกสาว พวกเฮาจะคอยเห็นตลอดมาเป็นระยะระยะ บ่ว่าจะฤดูแล้ง บ่ว่าจะฤดูฝนเนาะ ฤดูแล้ง น้องอ๊ะอายก็ไปเอาปลาค่อน ก้าวเข้าฤดูฝน น้องอ๊ะอายก็ไปไต่กบไต่เขียด ไปหาหอย ครั้งล่าสุดไปหาแมงกุดจี่ แต่ว่าช่วงไปหานั่นค่อนข้างว่าจะบ่มีหลักฐานให้ออกมาเห็นอย่างชัดเจน ออกมาเห็นเพียงแต่รูป คลิปสั้นๆ เล็กๆ น้อยๆ บางครั้งก็บ่มีคลิป เห็นแต่รูป แล้วมันก็เลยเฮ็ดให้บางคนบ่เชื่อเนาะ ผู้ที่บ่ได้แม่น FC ของน้องอ๊ะอาย อาจจะเป็นคนที่เป็น FC ของเสียงวิหก FC ของศิลปินคนนั้นคนนี้ เพราะอยู่ในวงเสียงวิหกกับศิลปินหลาย ผู้ฮักเฮาก็มี ผู้แพงเฮาก็หลาย ผู้ซังขี้หน้าก็มีหลาย เพราะฉะนั้นแหละทุกสิ่งทุกอย่างเวลาน้องอ๊ะอายเคลื่อนไหว มันก็จะมีสายแซะสายกัดจากศิลปินผู้อื่น หรือว่าจาก FC ของศิลปินจากวงอื่น มันก็มี โอ้ย บอกว่าเก่งแต่สร้างภาพนั่นแหละ เด็กน้อยอายุส่ำนี้มันจะไปหาอิหยังได้ และครั้งล่าสุดนี่ก็คือน้องอ๊ะอาย เห็นน้องอ๊ะอายถ่ายรูปอุ้มมันน่ะ อุ้มหม้อเต็มไปด้วยแมงกุดจี่สีดำปึ๊ก แล่นไปหาพ่อของเพิ่น พ่อของเพิ่นมาจอดรถปึ๊บ เปิดประตูมา ลูกก็เอาไปเสนอให้ นี่ ลูกได้ แล้วก็จกออกมาให้เบิ่งแล้วนี่แหละ แมงกุดจี่เต็มมือท่านผู้ชม แต่มันก็ยังบ่วาดบ่วาย เขาก็ว่า โอ้ย จักไปเอาแมงกุดจี่ผู้ใดมาถ่ายเนาะ หรือไปซื้อเอาแมงกุดจี่นำเขามา แล้วก็เอามาให้พ่อเบิ่ง เอามาโชว์สร้างภาพ ว่าเป็นศิลปินติดดิน ว่าเป็นศิลปินประหยัดมัธยัสถ์ ฮู้ทำมาหากิน ว่าจั่งซั้นเด้ แต่ว่ามื้อนี้ เจเบาลาวไปเห็นคลิปคลิปหนึ่งท่านผู้ชม ซึ่งมันเกี่ยวข้องกับตัวน้องอ๊ะอายไปจับแมงกุดจี่ ซึ่งความจริงแล้วก็บ่เข้าใจคือกัน คลิปของเพิ่นอาจจะหลาย เพิ่นถ่ายมื้อนี้ เพิ่นอาจจะเอาไปลงอีก 2-3 วันข้างหน้า เป็นแบบนี้ เพราะว่าเรื่องราวแต่ละมื้ออยู่ในวงการหมอลำ โดยเฉพาะคือวงเสียงวิหก มันมีหลายเรื่องหลายราวที่ให้เขาเก็บบันทึกไว้เป็นวรรคเป็นตอน แล้วส่วนจะเอาลงมาให้กันเบิ่งตลอดมื้อหนึ่ง 40-50 คลิป มันก็เป็นไปบ่ได้ มันก็เลยเฮ็ดให้คลิปเหล่านี้ล่าช้า เขาก็เลยปล่อยออกมาจาก จะปล่อยคลิปก็ปล่อยเป็นภาพ รูปภาพมาก่อน แล้วจึงเฮ็ดให้คนวิพากษ์วิจารณ์กันต่างๆ นานา บางคนก็เชื่อ บางคนก็บ่เชื่อ ว่าไปเอาของผู้นั้นมา ไปเอาของผู้นี้มาถ่ายรูปซื่อๆ มื้อนี้มันมีคลิปมาแล้วท่านผู้ชม เป็นคลิปเหตุการณ์ที่น้องอ๊ะอายกับย่า แล้วก็กับน้องสาว กับผู้ถ่ายคลิป ไปอยู่ก้องดอกไฟริมถนน ดอกใหญ่ๆ หั่นน่ะเนาะ แมงกุดจี่ แมงจีนูนก็บินมาตอมดอกไฟ แล้วก็ตกมาใส่พื้นถนน น้องอ๊ะอายก็เอาหม้อไปโต่งเก็บเอา เก็บเอา เป็นหลักฐานเด็ด เป็นหลักฐานสามารถตอบกับผู้ที่บอกว่าน้องอ๊ะอายสร้างภาพ ผู้ที่บอกว่าน้องอ๊ะอายบ่ไปเก็บดอก บ่ไปหาดอก คนอื่นหามาก็เลยเอามาถ่ายรูปลิ้น แนวนั้นแนวนี้ คลิปนี้พวกเจ้าจะได้คำตอบ แล้วพวกเจ้าจะอึ้ง แล้วผู้ที่มาเว้าว่าอ๊ะอายสร้างภาพแนวนั้นนี่ เขาจะปากบ่ออก ปานเอาไม้สี่แปดอัดปากเขาเลย เดี๋ยวจักหน่อยจะให้ทุกคนไปเบิ่ง ไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป เห็นคลิปนี้แล้ว ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ต่อศิลปินโตน้อยคนนี้ ต่อดวงใจดวงน้อยๆ ของพ่อนก พงศกรคนนี้ แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย บ่เคยกิน เดี๋ยวยายสิ เคยกินกันแล้วสับสนว่าจีนูนแดงกับ อันนี้เขาเอิ้นกุดจี่ มันเลยตัวดำตัว อันแมงจีนูนมันสิตัวแดงๆ ตัวล่ะ ฟ้าวเก็บได้อีหิน มันสิเหยียบเบิดก่อนนี่นี่ยาย เหยียบหิน ย่านจังเลยจังไปหาเหยียบกุดจี่บัดนี้ เหยียบกับยายสิ คุณยายไปหาอายคุณน่ะ ได้บ่หลายล่ะ โอ้ ได้หลายจนเอามาแกะใส่มือเบิ่งกันน่ะ กันน่ะอาย เอาใส่มือกันน่ะ ว้า เต็มมือลูกข่อยอยู่พี่น้อง โอ้ ไต่ดำปื้อๆ อยู่ นี่ล่ะเพิ่นกุดจี่ล่ะ กุดจี่หมุ่มตัวอาย ได้หอดตัวใหญ่ ได้หอดตัวใหญ่ โอ้ อันนี้กุดจี่หมุ่ม จ้า จ้าคุณลูก ไปเก็บช่วยพี่หน่อยค่ะลูกไป หนูกลัวมันกัด ตายเอ้ย แม่สินำ ตัวมันจับ มีตัวใหญ่สองตัว ปาด ตัวใหญ่สองตัว มันจะหยุมมือนะ อายมันเก็บเลยแม่แม่ละ มันไต่มือจนมันเจ็บเลย โอ้ มันไต่มือจนว่าเจ็บ เบิ่งในพี่น้องไต่ บุ้ย บินอยู่บนไหน กุดจี่ เต็มคักเต็มแน่ ยุ่มยุ่มอยู่ ไปเก็บหลายหลักเลยนี่ อายมาแต่ทางใดนี่ เก็บมาคือได้หลายแท้ละ ไหนเฮียยายนั่น โอ้ ทาง ไอ้ทอม เฮียยายนั่น ไอ้ทอม จี่ล่ะ เป็นจังใดทุกคน อาอายสร้างภาพแท้บ่ ไปลอยเอาของผู้อื่นมาถ่ายบ่ คลิปนี้พวกเจ้าเห็นเต็มตาแล้วบ่ อัน FC แฟนคลับของน้องอาอายแท้ ทุกคนล้วนแล้วแต่เชื่อ ข้อยเชื่อมาตั้งแต่ตอนน้องอาอายไปเอาอิหยังเกาะ ไปเอาปลาค่อนพุ้นแล้วนะ ไปเอาปลาค่อน เชื่อตั้งแต่ตอนนี้ เห็นน้ำหอกน้ำห้องอยู่ท่งไฮ่ท่งนา เพราะว่าย่าก็เคยทุกข์เคยยากมานำกัน เคยพาน้องหาอยู่หากินแนวนี้ ในเมื่อฮอดฤดูกาลมาน้องขี่รถกายหรือว่าน้องย่างกาย น้องไปเจอบวกอยู่ท่งไฮ่ท่งนา น้องก็เข้าไปเบิ่ง ด้วยความว่าผู้เฒ่าผู้แก่เคยพาเฮ็ดพากินแนวนั้น เด็กน้อยเขาจะจื่อจะจำได้ไว ต่อมาก็ไปขุดเขียด เห็นบ่ล่ะ ไปก่นเขียด ขุดเขียด แล้วก็ไปก่นกะปู ทุกสิ่งทุกอย่าง รวมทั้งปลา ก่นกะปู ขุดเขียด เอาหอย แมงกุดจี่ ล้วนแล้วแต่เป็นความจริง น้องอาอายมีส่วนร่วม แต่ว่าเอาละ อาอายเพียงแต่อายุ 12 ปี จะให้อาอายไปหาผู้เดียว หรือไปหากับหมู่อายุรุ่นราวคราวเดียว มันก็เป็นไปบ่ได้ มันต้องมีผู้ใหญ่ไป แล้วก็แนะนำ แล้วก็สิทธิ์สอน พาเฮ็ด พาทำ พาสร้าง เด็กน้อยอายุส่ำนี้ ใช่มันไปผู้เดียวมันสิได้บ่ หนึ่งมาก็ย้านกลัวซั่นว่า สองมาสิไปก่นกะปู เสียมหนักบ่หนักนี่ ก่นนี่จักหลุม เพราะฉะนั้นทุกสิ่งทุกอย่างมีผู้ใหญ่นำพา แล้วอาอายก็เฮ็ดตาม มันจึงเกิดได้บรรยากาศแบบนี้มาให้พวกเฮาเจ้าค่อยได้เบิ่ง FC แฮงจะฮัก แฮงจะหอม แฮงจะหวงแหน พ่อนกพงศกร แฮงจะบ่ให้ผู้ใดแตะลูกสาวคนนี้ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวคร่าวๆ การเคลื่อนไหวล่าสุดของน้องอาอาย สกุณพร ซึ่งมีหลายคนหลาย FC ก็อาจจะบ่แม่น FC ท้วงติงมาสร้างภาพเก่ง ตั๋วเก่ง ไปเอาของผู้อื่นมา บ่ได้ไปหาเอง คลิปนี้ ปาดไม้ 48 อัดปากเด้อ เอา คลิปนี้เอาฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี